วด สวด แก้เขินบาดเด้อ ขอบคุณครับ ขอบคุณหลายๆ ครับ ให้มีความสุขกันหลายๆ กันแล้วกัน ผ่านไปช่วงหนึ่งครับ จอย มาฟ้อนแข่งกัน ฟ้อนเด้อ ระหว่างลูกศิษย์กับอาจารย์ครับ มาฟังงานเพลงกลอนลำกลอนนี้ครับ บักสีขี้เมา จอย นี่คือศิลปะครับ การแสดงออกถึงความสวยความงามคือการฟ้อน มื้อนี้สิได้เบิ่งครบ 32 ท่าครับ บักสีบ้านดนมาบ่ มักกะดอเรื่องกินของฟรี เมาแต่ต้องหดแรงจนใจแห้ง แล้วมากินของตาย ไปแล้ว กินเหล้าก็ไปให้ไกลหน้า เมาจนมาแล้วปากบ่ตี ถอย มักม่วนมักเมา เมียบ่เอาลงฟังบ่ได้ แต่เกิดบ่นำดำดำ เอาประจำแถมยังบ่หาย ต้องผ่านไปใส่ โอ้ย ต้องผ่านไปใส่บ่อาย คนผู้หายเมาเหล้าบ่เป็น คนผู้หายเมาเหล้าบ่เป็น เอามานี่บอกไปเห็นยามบ่เมาเหล้า บักสีสิเมาคนเมาไปทั่ว ไปทั่ว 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 ยังไปลาวแล้วหัวใส่ใส่แล้วหัว มองแล้วหัวไปทั่วมีงาน การกินมีแม่นเสียคนนี้ บอกไปหนีทางงานพอแล้ว จะพาสิแซว สิแซวบ่จมให้กระซ่าง อันดันเดอดันเดอดันเดอ อันดันเดอดันเดอดันเดอ นายเด้อเนาะสีเอ้ย บ่มีทางว่าเจ้าสิเหล้าคนฟรี บักสีบ้านดนมาบ่ บุญบ่รอหากินลำไป อายุก็พอมีเมา อาศัยเขาแล้วจะเล่นเหล้าให้ ของฟรีกินมันเข้าไป บักสีไม่เคยอายใคร บักสีแล้วไม่เคยอายใคร ติดนิสัยเรื่องกินของคนอื่น นี่คือลีลาการฟ้อนของพระเอกครับ พี่น้องสิได้เบิ่งกันเต็มๆ ครับ เรื่องบักสีที่เมาคนนี้ คนนี้พอจะได้เมาจนขี้เหีย ขี้เหีย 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 โอ้ย โอ้ย ขี้เหียเด้ เมาจนเสีย เอาหัวบ่ได้ไปบ่ติง นอนจนมีแต่ละแม่นติงๆ ปาดว่ากระต่าย กินบ่หลาย จนลืมของทางเมือบ้าน ไปสู่งานขอให้ติงหู ลองเก็บบังดูใกล้ๆ กระต่าย ใช่ กระต่าย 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 บักสียามแต่ละแม่นบ่ลา บ่ลา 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 เห็นหน้าอยู่สุพรรณบ่ต้องการละการเฮ็ดน้ำหมู่บักสีดูไปเบิดทุกบ่อนเมาแล้วกะน้องเอาน้ำพันหัว น้ำพันหัว เออ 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 มาเบิ่งลีลาการฟ้อนรำ การแสดงออกถึงความสวยความงามของพระเอกผู้นำทีมครับ นี่คือพระเอกหนุ่มนาฏศิลป์ขนาดแท้ ซึ่งได้รับเกียรติอย่างสูงสุดครับ ไปฝึกการฟ้อน ไปฝึกการรำมาให้พี่น้องได้เบิ่งกัน จะได้รับฉายาจากสยามธุรกิจบันเทิงกับบริษัทเอ็มดีเทป ให้ฉายาว่าเป็นพระเอกหนุ่มนาฏศิลป์คนเดียวของภาคอีสานในประเทศไทย นี่คือการฟ้อนไหว้ทั้งหลังครับ บ่มีผู้ใดเฮ็ดได้และบ่มีผู้ใดเฮ็ดคือครับ เป็นท่าที่ฝึกยากที่สุดแต่ก็ทำได้ด้วยดี จะได้รับฉายาว่าเป็นพระเอกหนุ่มนาฏศิลป์ เอาสวดสวดให้ผู้ฟ้อนให้เบิ่งดังๆ เอาไว้ถ้าฟังลำเพลินต่อก่อนครับ